សួស្តីបងប្អូនអរគ្នាស្វាគមន៍មកកាន់ Channel បញ្ញពរអញ្ចឹងយប់នេះដឹងតែខ្មោចលងទៀតហើយរឿងរ៉ាវរបស់យើងយប់នេះគឺទទួលបានការចែករំលែកពីបងប្រុសម្នាក់ដែលគាត់បានទៅជួបរឿងរ៉ាវការលងបន្លាចផ្សេងពេលដែលគាត់ទៅបោះតង់នៅក្នុងព្រៃមួយកន្លែងនៅក្នុងរមណីយដ្ឋានមួយជាមួយនឹងក្រុមមិត្តភ័ក្តិរបស់គាត់3នាក់អញ្ចឹងបើចង់ដឹងថារឿងរ៉ាវរបស់បងប្រុសយ៉ាងណាតោះយើងទៅស្ដាប់រឿងពេញទាំងអស់គ្នារឿងរ៉ាវនេះគឺទទួលបានការចែករំលែកពីបងប្រុសម្នាក់គាត់ឈ្មោះស៊ីថាវដោយគាត់បានចែករំលែកមកថាគាត់នឹងបានទៅបោះតង់នៅឯរមណីយដ្ឋានមួយកន្លែងជាមួយនឹងក្រុមមិត្តភ័ក្តិរបស់គាត់ហើយក្រុមមិត្តភ័ក្តិរបស់គាត់នឹងគឺធ្វើការជុំគ្នាបាទនេះគាត់ធ្វើការខ្លួនឯងដែលគេហៅថា MMO ហ្នឹងហើយគឺគាត់ការងាររបស់គាត់គឺ MMO ខាងរោប្រាក់ចំណូលតាមអនឡាញអញ្ចឹងអនឡាញគឺមានច្រើនពាក្យថា MMO គឺ make money online អញ្ចឹងយើងមិនមែនសំដៅដូចតែរលុយតាម YouTube តាម Facebook តាម TikTok អីទេគឺទាំងអស់អញ្ចឹងណាហ្នឹងហើយរឿងរ៉ាវមួយនេះកើតឡើងនៅក្នុងឆ្នាំ2024គឺទៅតែថ្មីនេះដែរទេដោយខ្ញុំបានដាក់ចំណងជើងរឿងនេះថា Gen Z ខ្មោចលងអញ្ចឹងពួកចង់ថាក្រុមបងប្រុសស៊ីថាហ្នឹងពួកគាត់គឺជាយុវជនជំនាន់ថ្មីនឹងឯងអញ្ចឹងយើងដាក់ចំណងជើងបែបហ្នឹងទៅដើម្បីឲ្យតាក់ទាញបន្តិចដោយសារតែឥឡូវនេះគឺពេញនិយមណាស់ Gen Z យើងអញ្ចឹង Gen Z របស់យើងគឺបានទៅជួបខ្មោចលងនៅឯក្នុងព្រៃហើយពេលដែលគាត់ទៅបោះតង់ហ្នឹងអញ្ចឹងណាអញ្ចឹងក្រុមមិត្តភ័ក្តិរបស់បងស៊ីថាហ្នឹងគឺគាត់ធ្វើការជុំគ្នានិយាយទៅឲ្យតែដាច់ខែគឺគាត់មានដំណើរកំសាន្តត្រូវទៅដើរលេងគ្រប់កន្លែងអញ្ចឹងណាហើយពួកគាត់ជាអ្នកចូលចិត្តប្រភេទបោះតង់តាមព្រៃពេលដាច់ខែម្ដងទៅសម្រាប់3ថ្ងៃ4ថ្ងៃអញ្ចឹងទៅហ្នឹងហើយដោយសារតែគាត់ធ្វើការខាងហ្នឹងគឺគាត់មានពេលវេលាខ្លួនឯងច្រើនណាស់អញ្ចឹងតែដាច់ខែដែលគេហៅថាផ្ទុះបងណាហ្នឹងហើយដាច់ខែផ្ទុះបងធំដើរលេងយូរអញ្ចឹងទៅទូបងតូចក៏ដើរលេងចិត្តនឹងអញ្ចឹងទៅអញ្ចឹងគាត់ថាពេលហ្នឹងក្នុងឆ្នាំ2024ហ្នឹងគឺគាត់កាលពីខែ12ហ្នឹងហើយចុងឆ្នាំទៀតណាហ្នឹងហើយកាលពីខែ12គឺពួកគាត់បានផ្ទុះបងធំដែរអញ្ចឹងណាហ្នឹងហើយផ្ទុះបងធំដែរទៅគាត់ក៏មានកម្រងសម្រាប់2សប្តាហ៍អញ្ចឹងបញ្ជាក់តិចបងប្អូនពួកគាត់នៅទីក្រុងភ្នំពេញអញ្ចឹងគាត់យកពេលសម្រាប់2សប្តាហ៍ហ្នឹងគាត់មកលេងខេត្តសៀមរាបហើយក៏មានកម្រងទៅដំណើរកម្សាន្តនៅកន្លែងណាផ្សេងជាច្រើនអញ្ចឹងទៅហើយមិនភ្លេចទេគឺកម្រងបោះតង់របស់គាត់ទៅរកតំបន់ព្រៃភ្នំអញ្ចឹងទៅដើម្បីបោះតង់សម្រាប់នៅនឹងអញ្ចឹងទៅអញ្ចឹងហើយពួកគាត់ក៏បានមកដល់ខេត្តសៀមរាបស្នាក់នៅសន្តាគារអូតែអញ្ចឹងទៅហើយក៏បានទៅដំណើរកម្សាន្តលេងតាមរមណីយដ្ឋានផ្សេងជាច្រើនកន្លែងអស់រយៈពេលមួយសប្តាហ៍ហើយអញ្ចឹងនៅសល់មួយសប្តាហ៍ទៀតដែលជាកម្រងរបស់គាត់គឺដើមសប្តាហ៍ដែលបន្ទាប់ពីសប្តាហ៍ទី1ហ្នឹងគឺគាត់ចាប់ដើមទៅរមណីយដ្ឋានមួយដែលមានព្រៃភ្នំហើយបោះតង់ស្នាក់នៅទីនោះរយៈពេល3យប់3ថ្ងៃហ្នឹងហើយហើយក្រុមរបស់បងស៊ីថាវគាត់ក៏បានរកឃើញតំបន់រមណីយដ្ឋានមួយកន្លែងដែលជាតំបន់ដែលគេពេញនិយមបោះតង់កំសាន្តលេងណាហ្នឹងហើយក៏រកបានទៅក៏សម្រេចចិត្តនាំគ្នាទៅបោះតង់នៅទីនោះហើយដល់ថ្ងៃដែលពួកគាត់ចេញដំណើរទៅបោះតង់នៅទីនោះបញ្ជាក់ទេបងប្អូនគឺពួកគាត់ជិះឡានផ្ទាល់ខ្លួនអញ្ចឹងឡានរបស់គាត់គ្នាគាត់មានមួយអញ្ចឹងទៅគាត់ជិះមកជុំគ្នាអញ្ចឹងទៅអញ្ចឹងដើរលេងគឺទៅណាជិះឡានជុំគ្នាតែមួយអញ្ចឹងមិនសុបាយអញ្ចឹងណាបើជិះឡានម្នាក់មួយដែលអត់ជុំគ្នាអត់មានន័យសុបាយទេអញ្ចឹងគាត់ជិះឡានបងប្រុសស៊ីថាហ្នឹងហើយជិះឡានបងប្រុសស៊ីថាតែមួយហ្នឹងគឺមកជុំគ្នាតែម្ដងដល់ថ្ងៃដែលត្រូវទៅបោះតង់ហ្នឹងគឺព្រឹកឡើងក្រោកពីព្រលឹមញ៉ាំអាហារពេលព្រឹកនៅសន្តាគាររួចហើយគាត់ក៏ចាប់ដើមរៀបចំអាវ៉ាន់ដាក់
លើឡានមានតង់មានសម្ភារៈផ្សេងៗvậyទៅរៀបចំទៅបោះតង់គឺមានច្រើនសម្ភារៈមានច្រើនចឹងក៏រៀបចំដាក់ក្នុងឡានទាំងអស់ហើយក៏ចាប់ដើមនាំគ្នាចេញដំណើរទៅរមណីយដ្ឋានមួយនោះមួយទៀតរមណីយដ្ឋានហ្នឹងគឺនៅរៀងឆ្ងាយពីក្នុងក្រុងសៀមរាបទៅរមណីយដ្ឋានហ្នឹងគឺចម្ងាយជិត50គីឡូឆ្ងាយមែនតើអញ្ចឹងណាអញ្ចឹងក្នុងក្រុងសៀមរាបខេត្តសៀមរាបយើងគឺធំហ្នឹងហើយចេញពីក្នុងក្រុងទៅតំបន់រមណីយដ្ឋានហ្នឹងជាង40គីឡូឆ្ងាយអញ្ចឹងគាត់ធ្វើដំណើរទៅពីព្រឹកខ្ទង់ម៉ោង7កន្លះគាត់ចេញទៅជិះធ្វើដំណើរតាមផ្លូវតាមធម្មតាហ្នឹងហើយអត់មានអីចម្លែកទេគាត់ក៏ហ្នឹងហើយនិយាយលេងគ្នាធម្មតាមើលទេសភាពតាមផ្លូវមើលតាមស្រុកភូមិគេហូហែអញ្ចឹងទៅសប្បាយរីករាយនឹងធម្មជាតិស្រស់ត្រកាលនៅក្នុងខេត្តសៀមរាបតាមស្រុកតាមភូមិយើងណាហ្នឹងហើយតែពេលដែលកំសាន្តបានប្រហែលជាខ្ទង់1ម៉ោងហើយអាចថាជិះដល់ពាក់កណ្ដាលផ្លូវហ្នឹងហើយអត់មានហេតុការណ៍អីកើតឡើយក៏តែគិតជួបឧបសគ្គមួយហ្នឹងហើយអត់មានហេតុការណ៍អីជួបឧបសគ្គមួយហ្នឹងហើយឧបសគ្គផ្សេងហេតុការណ៍អីផ្សេងអញ្ចឹងនិយាយថាជួបឧបសគ្គមួយគឺចូលដល់ផ្លូវលំមកកន្លែងហ្នឹងផ្លូវសិតតែកលេកកលោកហ្នឹងហើយផ្លូវកលេកកលោកហុយផងអីផងអញ្ចឹងក៏បងប្រុសសិដ្ឋាគាត់ចូលចិត្តជិះលឿនអញ្ចឹងដល់ផ្លូវលំកលេកកលោកហើយគាត់នៅជិះលឿនទៀតគាត់ស្ងាត់ថាឡានគាត់ជិះឡានអបរ៉ូតណាឡានpick up ហ្នឹងហើយរថយន្តរបស់គាត់គឺរថយន្ត Ford pick up ហ្នឹងហើយអញ្ចឹងគាត់បើកឯងឡើងណានៃហុយដីធ្លុំចឹងណាហ្នឹងហើយតែឧបសគ្គហ្នឹងគឺគិតដល់អាផ្លូវមកកន្លែងហ្នឹងគឺវាកលោកធំមែនទែនគិតជិះទៅក៏ធ្លាក់ដឹបមកមានណាឡើងបាសគូឆ្កាងអាកង់មុខលាក់ដឹបក៏អត់បានថយលឿនទៅដាក់ឡើងលោតគិតហោះឡើងដល់បានន័យថាគិតលោតហោះនឹងដល់ដបូលឡានអញ្ចឹងហ្នឹងហើយគឺគិតបើបងអញ្ចឹងគិតអត់មានបថយលឿនគិតអានតាឡានគិតខ្លាំងគិតបើកទៅកលុកនឹងលិចកង់មកហ្នឹងហើយទៅដល់ពេលអាបុកក្បាលឡានបុកដល់ក្បាលឡានហ្នឹងហើយក៏អាកង់ក្រោយធ្លាក់មកចាល់បដ ចាល់ដល់បាតឡានបដ បងប្អូនចាល់ដល់បាតឡានអត់ទៅមុខទេគឺខៃនៅហ្នឹងឯងជាប់មិនដឹងថាកលុកហ្នឹងធំប៉ុណ្ណាខ្ញុំមិនដឹងរៀបរាប់ឲ្យមិនឲ្យឃើញថាកលុកហ្នឹងវាធំហើយបងប្រុសសិដ្ឋាក៏ចិត្តតែបើកលឿនទៅដល់អាកលុកហ្នឹងគឺធ្លាក់បឹបចឹងទៅហ្នឹងហើយទៅក៏ជាប់នៅតែហ្នឹងក៏នាំគ្នាចុះពីឡានចុះពីអីមកមើលទៅតែពួកគាត់អត់អីណាគាត់តែអុកក្បាលនឹងដបូលឡានបន្តិចប៉ុណ្ណឹងឯងហើយក្រុមពួកគាត់ហ្នឹងក៏ចុះមកពីឡានមកក៏រអ៊ូរទាំណាហ្នឹងហើយស្រែកអូនតែហើយបន្ទោសបងសិដ្ឋាថាហើយបើកលឿនអត់មានចេះបន្ថយលបឿនបន្ថយអីអាផ្លូវកលិងកលុងហ្នឹងមិនឯងអាងឡានហ្នឹងឡានអបរ៉ូតមិនអីឡានខ្ពស់ហ្នឹងមែនហ្នឹងហើយលអ៊ូថាឲ្យបងសិដ្ឋាអញ្ចឹងណានិយាយទៅហ្នឹងហើយយើងដឹងស្រាប់ហើយយុវជន Gen Z គឺចិត្តឆៅហើយបងសិដ្ឋាក៏គាត់អត់ទុកដែរគាត់ដាក់ទៅវិញទេចុះអញជីអញ្ចឹងទៅដងទៅពួកឯងខ្លាចសុបាយណាស់ទេចូលចិត្តជីអញ្ចឹងដែរតើដល់ពេលធ្លាក់កលុកជាប់ឡានតាំងមកបន្ទោសអញយីអានេះទៅក៏បកែកគ្នាទៅវិញទៅមកតែអត់អីទេវាឡានហ្នឹងគឺវាជាប់ចំអាបាតក្រោមតែបន្តិចអញ្ចឹងបើពួកគាត់នៅគ្នាទាំង4នាក់ហ្នឹងរុញទៅគឺវាធ្លាក់ទៅផុតហើយយ៉ាទៅវានៅចោលទៅតែបន្តិចទេចោលទៅតែបន្តិចទៅឡានកង់វាខៃបដ ទៅលេងទៅមុខអញ្ចឹងពួកគាត់នៅគ្នារុញតែបន្តិចទៅផុតគាត់ថាត្រោមហើយវាអុកចំបាត់ឡាននោះអាចបញ្ហាខាងក្រោមខ្លះដែរប៉ះពិលកបិតកបតអីណាហ្នឹងហើយចាំអីទេអានឹងឡានរបស់បងស៊ីថៅរបស់គាត់ចាត់ចែងខ្លួនគាត់អ្នកគាត់បើកខ្លួនគាត់បន្ទោសមិត្តភក្តិមិនកើតទេណែមិត្តភក្តិក៏ចេះតែបន្ទោសហើយបន្ទោសគ្នាលេងទៅវិញទៅមកហើយធម្មតាទេមិត្តភក្តិគាត់ចិត្តស្និទ្ធគាត់ថាទៅថាមកអញ្ចឹងហ្នឹងហើយអញ្ចឹងហើយពួកគាត់ក៏នាំគ្នាទាំង4នាក់រុញពីក្រោយទៅផុតទៅធ្លាក់អុក
tư mà tòng tiết bạ cả bang còi nâng thẹn vậy tới rinh tới tư mất bạ cả bang còi nâng bà đòi bỏ thả ọt khóa rồi máu cửa vật trô nó không ngạc cụt lan nâng bà đòi miền khóa hay có nâng khi lan lần ấy có chỉ bà to từ một kia từ bà đã giấy đo cho nó nâng ở toàn bàn riêng lập cho mua mình phẹ cật tầng bay nhẹ tiết bạp bóng bồn đó kia thì chẳng mình phẹ cật tìm mối nâng cứ cho một chăn hay thì pi nâng cứ cho một cùng hay thì bấy nâng cứ cho một đẹp này chẳng pe để trên lan bà to từ một hái có bằng xịt thả nâng có oi bằng đèn nâng chui mơ mẹ mơ thả chết đo tí tăng nơi này bằng đèn có cách chạy mơ mẹ thòm đà tới khơi thà nếu so bà hai chia bay cái lô tí tế cứ chết đo lại hay cất chi tơ tơ ngạp lơ và tới vi du nâng có chi tam lơ lùm nâng vì cái lệ cái lộ to tại chi chết đo mà cái lô tiết bán miền ạp lơ cái điệp smá này pleu điệp smá pleu đây có hóm á bong bồn pleu đây có hóm mình pleu hai vây pleu bê tông ấy tì này phụ tập bón pleu nấm mà toàn mình pleu vì cái chạc su cái chạc bê tông ấy tì chẳng mình ta chết đó mình ta pleu đây có hóm này chẳng chỉ là hốt bán cho chích mà cái lô tiết chích đó có đo pleu nâng từ đọc là nâng có chôl máu co chạp đơm khơi miền tiệt mới tới đôi chìa tiệt làm hai bọn xì thao cận mớ khơi thả đôi chìa tiệt làm hai cái mùi tam pleu miền mùi pi sam sầm mai đây miền mùi bọc hay mai đây miền mùi nhưng từ mưa tới chìa tiệt làm hai té ọt miền mình nơi tì này bờ mưa tây chụp thì làm hai chẳng cứ gật tên mình được này thì tua tại miền kia mà lên làm hai chẳng tới bàn mình được này hãy có bờ to từ một tiết tứ bán tự đó lại kỳ chụp chung á này bạn đi thả đo rồi mình đi than bỏ kỳ này miền nẹt mỏ lên hồ hai chẳng từ miền lan miền chẳng nọt mà tôi chẳng từ vậy tới vậy thì bọn con cứ lại nó cứ sơ bộ tự đòi nè mò lên bọc tòng nè anh cứ nè đã màu nè nướng cứ sạch nè bọc tòng chẳng cái nè kháng mũ nướng cứ chưa cả lại để cái miền lụa lụa ấy nhâm vậy tới đôi đại dương club tơ lên rồi mình tham sinh cứ vì miền kháng mũ đã kê sập tôi dương này to tại dương châu từ cầm sang lại nướng mạnh mưa điệp trong này nó tới bàn dương chập đầm từ cái lại đại dương từ cầm san hay bọt toàn ấy nằng ai vậy nè chẳng không có các bạn chù lan từ cái lại cho nó lan bọt kỳ nằng tới hay có tục đã sập bọt đại thòm đà nằng từ nằng ai ai sần sọ ai đã sập bọt đại nằng từ nằng ai hay có chập đầm nằng kia vô bàn vô ấy nằng kia đà sầm đại tờ đồ ti tăng để cột ai bọt toàn bàn chẳng á bù mà tới min mà nước trà đá để có tự bảo tón nơi khang mục là ngày tái muốn là có đào chùa từ khang nông nứng có ban ông kia nhằm ngày tròn đài nơi khang mục cứ min giờ tới ở min hàng restaurant thông mùi là đừng nhớ min tầm mùi nữa nghề phật bị nướng cứ tôm cái lụa tôi là cái nào tha tôm bài tôm ấy tôi chẳng đó này chẳng phố kết có nông ni chôl hàng thùng nướng đầm bay nhằm hà ngày tròn từ bắt đầu bị hà ngày tròn hay có sầm rạ luôn ban phải chỉ cái lá máu có nông ni chập đam giò bánh bắt to tầm ná chô từ hàng nông có tha tập bón nướng cứ ăn mình tên cái bọt tòng nướng bán đi tha min vil mà đông mì chân tứ min vil mà đông và hai chia mà pay mai cà rê chẳng tới min nè bọt tăng nè nâng pi đưa cả bay còng chẳng hãy chung với min prey này hãy min play cái đa từ một tiết mà cả độc tiết tứ min vil và hai chia đọc mà pay mai cà rê nâng tới
có miên nè bọc tông mùi rồi copy tiệt đấy chứ mới tới đi xa mình tên để đó khi sạc máy mới nhầm đằng dây mấy ở tranh rượu riêng cái lại nó nhầm bạn đằng dây đấy qua thang bóng proxy thao cật prap mà nhóm máu cứ nhóm sớm máy khi rượu phim ruột ai chẳng nó nhưng mà đằng thà rồi mình thà nứng nơi khang na tì hay còn đằng thà rượu riêng mày đã có dây điệp điệp tam đã quay đã bóng xịt thao cật prap màu chẳng tên bóng xịt thao hay nâng crom bỏ quất khơi thà nơi kháng mục để chích kháng mục lan để cái đặt chích hàng restaurant ấy nứng miên cái bọc tòng tràn hơi chẳng crom bỏ quất nứng ăn miên cái này để trâu bọc tòng tề chẳng hơi miên tại nơi kháng khôn tiền phần tay kháng khôn nứng cứ trâu đa trâu riêng trâu ngay chừng kế nữa ở nơi chết nâng thì bên tay vì miên will mà cả độc phải chỉ một hay từ sam sấp cái này nữa vì miên đôi khi chẳng đại bên tay còn thả đa chơi trừ chẳng hái cốt có ban su sần sậu nơi kháng mục nâng thả nơi kháng nông tiết nữa vì tới trừ hai bảo văn à tới bỏ sần sậu cất bảo thả và xin chị bong trong tập bỏ tòng cho từ hàng không nứng còn cái ta bạch tới tiêu bù vị chơi nè vì ngay đã từ bài gì mặc lô chiang ấy nó mặc lô chiang tham mặc lô bay mặc lô buôn chứ nữa này tới cái ta tới đi chơi đi ngay bị kia bị ai đây chẳng bật tới việc đôi chuyện đặt lại bị ai bị chẳng nữa bù bị đã bỏ tòng nơi rồi mình than hứng cho ta nơi chích bàn bài hay mình sẽ bật phim chẳng bờ bọn sân thôi với thà bờ sân chỉ bọn châu từ nóng bia đặt lại tại pi chẳng nè tới có ban gì cần giấy pra tập năng ấy chẳng nè chẳng trong bỏ bộ kết cò cho chị niềm tí tứ bọn đèn hứng cả thà đừng nói từ ở ngay bị kia chứ châu chích nơi chung kia đi bộ dương mà bỏ tống tờ rô lại sang scan ta ní chỉ bảo phết kia nơi chung kia sờ bài bẹp nương té dưỡng như bị chui chết bẹp scan chẳng từ ở chơi ngay bị kia tứ ở bàn ai cái chuyện là phim luôn ai chẳng á nè này chẳng từng ở kia có sờ chết nương kia từ bàn tay phụ cái từ lìa văn tràn để thun đã ngay phòng chẳng có sờ chết chul khmei để phụ cận đa lụa ở văn lụa sải đai lụa cà lụa ấy tam nắng chul phụ cận ở chui can ở văn đa từ nâng phong đấy về đầu cột khmei để lụa cà lụa còn đai lụa ấy đừng ở nắng cật xong ở chul từ hai ở lưới nó đấy bay chia khmei đừng ở nắng cất bạn để xe mình cất bạn để xe thả nhom trong ban lui đây nhom trong chui bằng ấy đấy rồi thấy nhom ở trong châu từ không nương tê cần vậy thằng trắng bên này láng co bóng xịt thả cái du thả hay chứ mấy ổn hôm nay khai thả từ vị ngay bị cana bán bộ bóng thun mình có thả tê nhom mà trong từ vị ngay cần vậy tới chứ người thả nhưng mà trong từ vị ngay có anh mình vậy ý tì tới bố cái thằng bố cái cầm ấy đó bố nào mới ở bờ chul bố có tự bán có việc sao vì sơ thun này đại chẳng nó này chẳng bố bờ bố mình cần ọt nó có ọt thôi này hay bố có co xả chất từខ្លួនấy lyខ្លួនấy đã bán bản á xả bản nâng sẵn đó và hot chậm từ mũ tiết chẳng từ này chẳng hái bố có ban nông kia đa từ là hốt đa phật pi cái lại cái bỏ tôngประมาณ พายเจีย50 เมตร 60 เมตร นึงអត់អីទេធម្មតាអាកាសធាតុនៅជុំវិញគឺស្រស់បំព្រងហ្នឹងហើយខ្យល់បក់តិចតិចហើយសំឡេងចាបយំហ្នឹងហើយប៉ុន្តែសត្វតកត់ដើរបានប្រហែលជា100 ទៅ 200 ម៉ែត្រស្រាប់តែពេលហ្នឹងគឺស្ងាត់ហើយស្ងាត់មែនទែនតែម្ដងគឺឈឹងសូម្បីតែសំឡេងចាបយំក៏អត់មានដែរគឺស្ងាត់មែនទែន
ចឹងគាត់ថាផ្លូវហ្នឹងគឺផ្លូវត្រង់រហូតផ្លូវគេរៀបស្មើស្អាតអាផ្លូវប្រឡោះលក្ខណៈថាផ្លូវលំមួយដើរមនុស្សបានខ្ទង់ 2-3 នាក់មកជួរហ្នឹងបើជិះម៉ូតូបានចឹងណាហ្នឹងហើយប៉ុន្តែយើងអត់អាចបោះតង់នៅតាមផ្លូវនឹងបានទេព្រោះគៀនគឺសិតតែដប់ព្រៃទាំងអស់អញ្ចឹងបើឧទាហរណ៍តែបើគិតថាអូខ្ជិលដើរទៅមុខទៀតខ្ជិលទៅដល់គោលដៅអញ្ចឹងចង់ឈប់បោះតង់ពាក់កណ្ដាលផ្លូវហ្នឹងក៏បោះអត់កើតដែរពូវាព្រៃបើគាត់ចង់បោះលុះត្រាតែគាត់ហ្នឹងទ្រុសព្រៃចេញបានបោះតង់កើតអញ្ចឹងណាឬក៏បោះតង់កណ្ដាលផ្លូវហ្នឹងប៉ុន្តែក្រុមរបស់ពូគាត់ថាហេដើរបើខ្លាចតែទៅហើយទៅដល់គោលដៅហ្នឹងព្រោះមកបោះតង់គឺត្រូវធ្វើអ្វីឲ្យដល់គោលដៅអញ្ចឹងបានវាមានភាពថាល្អប្រសើរអាហ្នឹងបានចំជាអ្នកដែលគេហៅថាសាក់ថ្មជីវិតអីចឹងទៅហ្នឹងហើយអញ្ចឹងក្រុមពួកគាត់ក៏ស្រេចចិត្តនឹងគ្នាដើរទៅទៀតដែរដើរទៅរហូតហើយអាពេលដែលដើរទៅហ្នឹងក៏គាត់បានយកទូរស័ព្ទរបស់គាត់មកប្រើអេបដើម្បីវើសគីឡូថាគាត់ដើរបានប៉ុណ្ណាអញ្ចឹងទៅគេអ្នកខាងមុនគេប្រាប់ថាប្រហែលជា1គីឡូជាងហ្នឹងហើយប្រហែលជា1គីឡូជាងឥឡូវគាត់ដើរបានប្រហែលជា1គីឡូហើយនៅប្រហែលជាជាងកន្លះគីឡូទៀតហ្នឹងហើយអាចប្រហែលជាខ្ទង់400ម៉ែត្រទៀតដល់ហើយអញ្ចឹងមកដល់ចំណុចមួយហ្នឹងគឺគាត់បងស៊ីថៅគាត់ថាកាន់តែស្ងាត់ទៅមែនទេហើយព្រៃជុំវិញគឺស្ដុកអ៊ុញហ្មងចូលអ៊ុញហើយពលឺព្រះអាទិត្យគឺចាំងអត់ចង់ដល់ទៀតពលឺព្រះអាទិត្យចាំងអត់ចង់ដល់ក៏មើលទៅឃើញស្ទុំក្នុងព្រៃឃើញស្ទុំប៉ុន្តែអាផ្លូវទៅនោះគឺនៅតែស្លាស់ទេអត់ស្ដុកទេអត់មានថាដើរវិព្រៃវិអីទេគឺនៅតែស្លាស់ចឹងហើយពួកគាត់ក៏ឈប់សារៈតិចទៅព្រោះហត់ហើយនិយាយទៅគាត់ដើរតាំងពីនោះមក1គីឡូមកគាត់អត់សារៈឯណាគាត់ដើររហូតខ្លាំងមែនទែនចឹងក៏សារៈអង្គុយលេងអង្គុយអីណានឹងទៅនិយាយជាគ្នាលេងហើយក៏ដកបរិយមកនៅគ្នាជក់ប្រហុយពីហ្នឹងទៅចឹងពូក្រុមរបស់ពួកគាត់គឺជក់ណាគាត់ជក់បរិយហ្នឹងធម្មតាទេពួកគាត់យុវជនវ័យក្មេងគាត់ជក់បរិយជារឿងធម្មតាទេចឹងម្លងពេលដែលសម្រាប់ហ្នឹងគឺបងគង់ហើយនឹងបងច័ន្ទហ្នឹងគាត់ទៅឈឺនោមគាត់ទៅអែបនឹងអាគល់ឈើនៃចិត្តផ្លូវហ្នឹងគាត់នាំគ្នាឈឺនោមទៅហ្នឹងឈឺនោមអញ្ចឹងទៅក៏ហើយនាំគ្នាប្រុងបកចេញមកវិញហើយគាត់តែអាពេលហ្នឹងគាត់តែពួកគាត់ងាកបកក្រោយមកផ្លូវវិញសាប់តែមេឃឈើអាកន្លែងដែលគាត់នោមដាក់ហ្នឹងធ្លាក់មកពឹងទៅប៉ុណ្ណាណៃធំមែនទេហើយលោកគាត់ឡើងផ្អើមកយីអាបងគង់គាត់ថាអីប៊ីតានទីឯងក៏នោមហើយកុំអីមេឃឈើធ្លាក់ចំបណ្ដោយស្រួយមែនទេហើយដល់ពេលបងដេតហ្នឹងគាត់អង្គុយនៅមួយខាងផ្លូវគាត់ថាអីពួកឯងមកពីណាពីណីក៏ស្រួយម្ល៉េះហើយអាមេឃឈើប៉ុណ្ណាណីយូរណាស់វាមិនបាក់មកហើយវាមកបាក់អីពេលឯងនោមហើយហ្នឹងឯងវាឆ្ងល់ដែរនិយាយរួមទៅគឺពួកគាត់និយាយអីឆៅហ្មងបងប្អូននិយាយអីឆៅអត់មានគិតថានៅក្នុងព្រៃអីមិនអីនឹកឃើញនិយាយបែបគាត់និយាយដាក់គ្នានិយាយលេងសើចអីធម្មតានិយាយទៅគាត់អត់បានគិតដល់ណាដល់ណីទេអញ្ចឹងហើយដែលគាត់និយាយនៅក្នុងព្រៃនិយាយលក្ខណៈឆៅអីចឹងមិនមែនពួកគាត់អត់ដឹងទេមិនមែនពួកគាត់អត់ដឹងថាអូនៅក្នុងព្រៃយើងត្រូវតំណមចេះតំណមចុះទេពួកគាត់ក៏ធ្លាប់ទៅបោះតង់នៅតំបន់ផ្សេងដែរអញ្ចឹងណាតែអត់ដែលជួបរឿងអីថាដែលធ្វើឲ្យគាត់មានអារម្មណ៍ថាភ័យខ្លាចអីទេប៉ុន្តែដល់ពេលមកដល់កន្លែងនេះក៏គាត់ធ្វើអញ្ចឹងទៀតគាត់ធ្វើតាមចរិតរបស់គាត់ធម្មតាហ្នឹងទៅគាត់ត្រូវនិយាយអីគាត់និយាយយកឆៅយ៉ាងម្ដងប៉ុណ្ណឹងហើយក៏អត់មានអីក៏គាត់យកវ៉ាន់យកអីលីវ៉ាន់នេះអីក៏បន្តដំណើរទៅមុខទៀតនិយាយទៅរហូតហ្នឹងហើយបានខ្ទង់400ម៉ែត្រទៀតក៏ឃើញវាលនៅខាងមុខនឹងបណ្ដោយគាត់ឃើញអាវាលដូចដែលវាលដែល
nơi kháng một cái bát tông nữa khơi về nó có đờ cho tới có đo thì tăng mền hay mùi tiết bóng bồn cứ cái lại nó cứ admin play tì đó kháng mục wheel để min cái lại để trơ bát tông hết cứ off play admin play từ một ATT vận tải min play trọ tối mùi chỉ play lệ cái nào để kia đỡ nè ngày để play để kia đỡ rục lệ cái nào play đỡ rục chẳng có vì bài tới chỉ play mùi để dừng mơ tới khơi play nâng tầng tự thấy còn bộ cái nó có chập đam đâu kia vô van vô ấy từ đặt mà cái lại để kịch rồi nó bắt tông nâng ngày wheel vậy tới tiếp trong mấy van tiếp trong ấy hay còn cùi ra đi từ bộ đào mà hot này hay đó cô đào ấy có nâng nâng cùi lên chụp vào đây cho ấy ra nên nâng từ ra hãy bộ còn nâng kia đào mơ trung vinh nâng mình nè từ khang đây mình nè từ khang đâu bọn chỉ thấy cái có từ ronom tư hay bọn chăn pin nè bọn cùng nó cái đào từ mơ kín mặt hàng thứ hay đặc biệt bọn địch mình ai nó cái có nước khơi đào từ ạp lo play cho tôi mùi nè sao ta cái đào cho tứ vì nghịch chứng à bù sao tại lo play kỳ vị đào cho tì bọn bồn đặc biệt được cái đào cho ạp lo nâng bài chia phải chỉ đọc mét đào tới thi từ mặt hàng khơi stừng hay nơi nâng min stừng nơi không nâng cứ min stừng á có đăng thì hay nè nơi khám mốt cầm bản bà thả nâng lại nâng min stừng bên này để đào cho tới phải chỉ đọc mày để tới vị prey vị cho tới có thi từ mặt hàng nâng khơi mà stừng nâng tử hay có sải hư xa khnia cái đó nè thì tao với thơ cung chăn nó hệ mau plan hiếm mau plan hiếm mau sẽ hao bây giờ ngay vậy nữa hay bọn thao bọn chăn lưới co na nữa này phải còn nằm kia đờ tập đoàn cho từ lời mùi nâng tử hay bây giờ này cái đờ cho tới có nâng này đôi để bọn địch khơi mình đờ tới phải giờ đọc mẹ chẳng đấy clear từ một tháng min một từng nâng này hai bộ kết có mưa tới khơi một từng nữa srosrai mình tên nằm kia từ lên tức lên ấy hay lục ấy giống đó cất mà nước man thả min tức á này cất thả về thò mặt đa min tập prey min em đấy min tức để chẳng việc tơ mạnh là ngã cả bỏ toàn nó việc tơ tập min prey min tức ấy chẳng này chẳng khơi hái có sờ bài để tháo tập này bàn lên tức phong bàn bỏ toàn làm hai phong này chẳng có đa mơ trung vinh nâng tít tít sập tay bóng cúng rồi cất cái lễ mơ tơ mặt hàng stưng á cái lễ tơ mặt hàng stưng bà hai chia chừng ai bà hai chia đọc mét bà hai chia đọc mét cất ngục mơ tờ lơ tùl bị lơ stưng á cất cái lễ tớ bóng bồn có sắp tay khơi bà phúm mùi nâng tùl nâng khơi bà phúm chơ mùi giống đó mà tay bà phúm chơ nó cứ chả đôi trẻ liệt ra thả cái thơ tục chào hay ọt mình là cái sign mình ATT ọt mình là bỏ xâm án mở tư chả đấy có khơi hái có hạ khnia mà mớ nữa hạ khnia mà thả này thao ở chăn đết hãy mơ là một hàng stưng nọ mình bà phúm chả mùi rồi thả tứ thì có nông người ta nệm mặt hả phùm cái tục cháu yu nái vì ấy thế hay mới tự tụt trộm ở ấy mình là cái sen mình ấy tít vì ấy thế tại bà thà bà sân chia cái nơi sen ấy chẳng dưng khơi chẳng ấy dưng tụt sen nữa tụi thấy nâng mới thấy chắc số tô máy cái tục cháu thế ấy thế này chẳng hay có phụ cất ở nông kia lúc ấy tít tới có hành nông kia tạt lọp mau cái này bắt toàn nông quyền tử kia cái tầng môn nữa bây giờ tạt lọp mà đo cái này bắt toàn nông hái co nâng này nhầm kia mình thấy mà đây mà chấn chập đam nâng kia riệp tông riệp lại riệp ấy là bài bắt toàn vậy đó nâng này bù về nâng cứ Russia đây mong pi cái là chết bay này nâng này Russia chẳng có nâng kia riệp bắt toàn riệp
ចានឆ្នាំងរបស់គាត់ដែលយកមកទាំងអស់ហ្នឹងរៀបធ្វើម៉េចរៀបមកស្អាតដើម្បីឲ្យស្អាតមើលទៅស្រស់ស្រាយហើយមានកន្លែងបោះតង់មានអីស្អាតអញ្ចឹងណាហ្នឹងហើយដល់ពេលប្រហែលជា1ម៉ោងបានរៀបហើយ1ម៉ោងរៀបហើយក៏នៅគ្នាអង្គុយសារ៉ាបន្តិចបន្ទាប់មកក៏នៅគ្នាលើកទូរស័ព្ទម្នាក់មកប៉ុសម្នាក់មកប៉ុសដើម្បីថត post story អីចឹងណាហ្នឹងហើយធម្មតាឯងគាត់ដើរលេងគាត់ថតរូបផុសចឹងហ្នឹងហើយប៉ុន្តែអាដើរមកពីមុនហ្នឹងក៏បានថតផុសអីទេដោយសារតែដើរមកកាន់អីវ៉ាន់ផងធ្ងន់ផងអីផងមិនបានតោះតែរៀបតង់រៀបអីហើយចឹងទៅបានហ្នឹងហើយនឹកឃើញនៅគ្នាទាញទូរស័ព្ទមកថតរូបផុសថតអីចឹងទៅប៉ុន្តែវិជាតិចបងប្អូនគឺនៅនឹងគឺខ្សោយសេវាគឺអត់មានសេវាទេអញ្ចឹងពួកគាត់បានតែថតត្រឹមមកថតទុកហើយមានបានផុសអីទេនិយាយរួមទៅគឺទូរស័ព្ទអត់មានសេវាចង់តាក់ទងទៅខាងក្រៅក៏តាក់ទងអាកាសដែរតាក់ទងទៅខាងណាក៏តាក់ទងអាកាសដែរដោយសារតែទូរស័ព្ទអត់សេវាអញ្ចឹងបាននៅតែត្រឹមមកបោះតង់នៅនឹងជុំគ្នានៅនឹងប៉ុណ្ណឹងឯងលូរហូតដល់ល្ងាចខ្ទង់ម៉ោង5ហើយណាខ្ទង់ម៉ោង5វារៀងល្ងិតនៅក្នុងព្រៃគឺល្ងិតចាប់ដើមល្ងិតស្ទង់ហើយពួកគាត់ទាំងអស់គ្នានឹងបងស៊ីថៅបងច័ន្ទបងអីហ្នឹងក៏គាត់នៅគ្នាបង្កាត់ភ្លើងដើម្បីដាក់អាំងសាច់អាំងអីរបស់គាត់ដែលគាត់យកមកណាដាក់អាំងសាច់នឹងអីហើយនិយាយទៅគាត់ប្រកែយូរអវ៉ាន់មែនទែនមានទាំងអស់ទាំងសាច់អាំងសាច់អីរបស់គាត់ហើយទាំងប៊ីយាទាំងអីគាត់យកមកទាំងអស់និយាយទៅខ្លាំងហ្មងធ្វើម៉េចអ្នកចូលចិត្តបោះតង់គឺអញ្ចឹងឯងយកមកទៅបានដល់គោលដៅទៅបានរបស់គាត់អញ្ចឹងហើយបងដេតហ្នឹងម្លងពេលដែលគ្នាគិត3នាក់នឹងកំពុងតែរៀបចំអាំងសាច់អាំងអីគាត់ក៏ដើរលេងជួបបរិយមើលទិដ្ឋភាពអីតាមហ្នឹងទៅហើយគាត់ក៏មិនទេក៏នឹកឃើញដើរចូលទៅអាផ្លូវមកស្ទឹងនឹងទៀតទៅឯងទាំងល្ងាចហើយណាល្ងាចម៉ោង5ល្ងាចស្ទងហើយគាត់ក៏ដើរទៅប្រហែលជាគាត់ទៅជួបបរិយហ្នឹងហើយក៏លុបអីអញ្ចឹងដែរហ្នឹងហើយអញ្ចឹងគាត់ក៏ដើរចូលទៅក៏ជួបបរិយអស់ហើយក៏វត្តចោលក៏ទុយបរិយចូលក្នុងទឹកស្ទឹងហ្នឹងហើយតែពេលហ្នឹងគាត់ដឹងមិនចាប់អារម្មណ៍ក៏លេចទៅមើលអាមកខាងស្ទឹងហ្នឹងក៏លេចទៅឃើញអាប្រភពហ្នឹងទៀតឃើញប្រភពហ្នឹងគាត់ថាលើកហ្នឹងគាត់ឃើញប្រភពហ្នឹងគឺដួលហើយគឺប្រភពហ្នឹងក៏ឃើញពីថ្ងៃហ្នឹងគឺអត់អីទេស្រាប់តែគាត់ក៏លេចមើលម្ដងទៀតទៅគឺប្រភពហ្នឹងគឺដួលផ្កាប់មុខមកក្រោមចិត្តធ្លាក់ចូលទឹកស្ទឹងហ្នឹងហើយទៀតផ្កាប់មុខមកក្រោមនេះគាត់ក៏ហេឆ្ងល់ថាចុំហើយចូលពីថ្ងៃឃើញវាឈោតើហើយចុំមិនបានឥឡូវបានវាដួលអញ្ចឹងណាមកធាក់ណាមកអីនិយាយទៅគិតបែបដូចខ្ញុំនិយាយអញ្ចឹងណាគិតលក្ខណៈអញ្ចឹងណាគាត់ហ្នឹងហើយគាត់គិតបែបហ្នឹងហើយអត់មានខ្វល់ទេថាដួលទៅណាក៏ដើរត្រឡប់មកវិញមកពេលមកដល់កន្លែងវិញហើយក៏គាត់ប្រាប់គ្នាគិតទៅបងថៅបងច័ន្ទបងគង់ណាពួកឯងអញទៅមាត់ស្ទឹងនឹងមិញឃើញអាប្រភពនឹងវាដួលកាប់មុខចុះមកក្រោមមើលដឹងកាត់អីអាពីថ្ងៃយើងឃើញទៅវាឈោធម្មតាដែរដល់ពេលនេះឥឡូវមិនបានវាដួលចុះមកក្រោមអញ្ចឹងស្រាប់តែបងថៅនឹងគាត់និយាយថាចុះម៉ែមិនបានអញ្ចឹងអាប្រភ្នូអត់ល្អអីដឹងដល់ពេលបងច័ន្ទនិយាយមកថាប្រភ្នូស្អីទេអាប្រភពនឹងនឹងចាស់ហើយវាជាស្អីមកប៉ះតែតិចក៏វាដួលលំដែរទៅបងគង់ថាចុះស្អីមកប៉ះហើយវានៅនឹងដឹងតាំងពីកណាយើងឃើញនៅវាឈោហើយបើស្អីមកប៉ះមិនមកទៅមកប៉ះអីលើដែលយើងឃើញនឹងវិញគាត់នឹមគ្នាឆ្ងល់អញ្ចឹងឆ្ងល់អីចម្លែកអញ្ចឹងដូចអាងក៏ដែរអាមេឈើធ្លាក់អីចឹងថាតាំងពីណាពីណីមកមិនធ្លាក់មកនឹកឃើញអីធ្លាក់អាពេលឯងចូលតំណុំកលែងហើយអាប្រភពនោះក៏ឆ្ងល់អញ្ចឹងដែរគាត់ឆ្ងល់ថាអាពេលពីណាពីណីមកមិនដួលលំហើយមកយើងឃើញវាឈោហើយដល់ពេលនេះឃើញលំវិញតែក៏នឹមគ្នានិយាយឆ្ងល់គិតតាមហ្នឹងទៅមានតែខ្វល់អីទេហើយក៏នឹមគ្នាបន្តអាំងសាច់អាំងអីហើយក៏គឺវិយាម្នាក់កំប៉ុងទៅថ្លែបន្តិចចាំសាច់ឆ្អិនអញ្ចឹងទៅហ្នឹងហើយរហូតមកដល់យប់គាត់ថាប្រហែលជាខ្ទង់ម៉ោង7កន្លះហ្នឹងគឺពួកគាត់ចាប់ដើមនាំគ្នាញ៉ាំសាច់ញ៉ាំអីរបស់គាត់ផឹកប៊ីយ៉ាផឹកអីហ្នឹងហើយហូហែអញ្ចឹងទៅនិយាយជែកគ្នាលេងហើយក៏
គាត់មាន speaker របស់គាត់ចាក់ចម្រៀងចាក់អីលឺពេញហ្នឹងទៅយ៉ាងទៅគាត់ចាក់លឺគាត់អត់ខ្វល់ទេសារគាត់នៅតែក្រុមគ្នាគាត់ណាគាត់អត់មានខ្វល់ទេគឺបើកសំឡេងលឺយកមកដែល speaker របស់គាត់ speaker JBL ដាក់ទៅអុកពេញព្រៃហ្នឹងតែក៏នៅគ្នាផឹកស៊ីសបាយហូហែតាមនឹងជជែកគ្នាពេញហ្នឹងទៅផឹកស៊ីជជែកគ្នាហ្នឹងហើយក៏បងស៊ីថៅហើយនឹងបងច័ន្ទហ្នឹងក៏ហ្នឹងហើយគាត់ក្រោកឡើងគាត់បូលគ្នាតនោមតែតនោមអត់តនោមនៅគៀនមុខផ្លូវហ្នឹងហើយតែគៀននៅអាមុខផ្លូវដែលចុះទៅមកស្ទឹងហ្នឹងពួកគាត់ថាហេហើយទៅតែឯងទៅបងច័ន្ទគាត់ថាហើយទៅតែឯងទៅអានេះហើយមក2នាក់ថាអញអត់ទាន់ជិះនោមទេឯងបងតនោមស្អីថាមកទៅ2នាក់អញ្ចឹងបងច័ន្ទក៏គិតក្រោកទៅនោម2នាក់ហ្នឹងទៅហើយដល់ពេលទៅដល់អាផ្លូវមិត្តច្រកតូចហ្នឹងទៅបងស៊ីថៅក៏គាត់នោមធម្មតាទៅតែបងច័ន្ទក៏អត់នោមទេគាត់ឈោលេងចាំបងស៊ីថៅអញ្ចឹងណាតែគាត់សាប់តែកលេចចូលទៅអាប្រឡោះមាត់ផ្លូវហ្នឹងគាត់ថាគាត់ឃើញពលឺព្រិចតិចចេញពីអាម្ខាងហ្នឹងមិនដឹងជាពលឺស្អីទេគាត់មើលទៅព្រឺគាត់និយាយប្រាប់បងស៊ីថៅថាឃើញអញ្ចឹងទៅគាត់ប្រាប់បងស៊ីថៅថាហើយនោះឯងអាថាឯងអត់មើលផ្លូវនេះឃើញពលឺអត់បងស៊ីថៅគាត់ថាអត់មានឃើញពលឺអីផងងឹតឈឹងបងច័ន្ទគាត់ថាអត់ឃើញមិនឯងឃើញយូរអញឃើញផ្លេតម្ដងថាឯងចំណាំងផ្លាតមកពីណាឯងចេះចាំងភ្នែកខ្លួនឯងដឹងមិញឯងអង្គុយមើលទូរស័ព្ទនៅមុខភ្លើងទៀតហើយឯងចាំងភ្នែកអីឯងមើលទៅងឹតឈឹងមានស្អីផងហើយឯងកុំខ្វល់ចាស់ទៅនៅក្នុងពេលឯងទៅមើលឃើញពលឺឃើញស្អីណាតោះទៅវិញហ្នឹងហើយក៏នៅគ្នាដើរទៅវិញទៅហើយក៏បន្តនៅគ្នាផឹកស៊ីរហូតដល់ខ្ទង់ម៉ោង9 កន្លះដល់ម៉ោង9 កន្លះគឺស្វឹងទាំងអស់គ្នាណាហើយបយាក៏ចិត្តអត់ដែរបងស៊ីតាគាត់ថាសោប្រហែលជាមួយយូរទេនៅសោប្រហែលជាមួយយូរគាត់យកមក2កេះនិយាយទៅសុំសរសើរពួកគាត់ហ្មងយកមកបានណាពេលហ្នឹងខ្ញុំមិនបានរៀបថាគាត់កាន់អីខ្លះទេតែក៏ទៅគាត់និយាយក្រោយទៅអត់ខ្ញុំនិយាយក្រោយនឹងដែរអត់បានរៀបប្រាប់មុនទេថាគាត់កាន់អីមកខ្លះនិយាយទៅខ្លាំងមែនទែនតែ4នាក់កាន់ទាំងតង់ផងអ្វីអបានផងវាអត់ភ្លេចទេស្រាបៀហ្នឹងឯងផើអស់មួយកេះខ្លះជាងនៅសមួយយូរចាំពួកគាត់ក៏ស្វឹងអស់នឹងគ្នាសេសើហើយក៏នឹងគ្នាថាហ្នឹងឯងសម្រាប់ប៉ុណ្ណឹងឯងម៉ោងប៉ុណ្ណឹងឯងឆាប់សម្រាប់ទៅកុំបាក់ដល់យប់ពេកនៅខាងក្រៅហ្នឹងឯងបូគ្នាតង់1 2នាក់គឺតង់2នៅជាប់គ្នាហ្នឹងឯងហេមិនជាប់គ្នាទេច្រឡំគឺនៅទល់មុខគ្នាបានន័យថាភ្នក់ភ្លើងនៅកណ្ដាលអញ្ចឹងទៅហើយតង់ពួកគាត់បោះម្នាក់ម្ខាងទល់មុខគ្នាទល់មុខភ្នក់ភ្លើងហ្នឹងទៅអញ្ចឹងណាក៏បងប្រុសស៊ីថៅគាត់គេងជាមួយបងច័ន្ទហើយដល់ពេលបងគង់គាត់គេងជាមួយបងដេតហ្នឹងហើយពេលហ្នឹងក៏បែកផ្លូវគ្នាចូលទៅក្នុងតង់រៀងខ្លួនទេណាហ្នឹងហើយបងច័ន្ទហើយនឹងបងស៊ីថៅក៏ចូលទៅដល់ភ្លាមបងថៅក៏ថាដាក់ទៅគឺភ្លឹងតែម្ដងពូស្វឹងហើយបើបងច័ន្ទវិញបាញ់និយាយគាត់តែចូលដល់កាប់មុខយកបដ ாய் អត់មានបានប្រែព្រួលខ្លួនអីនិយាយគ្នាតាតិចអត់ចូលទៅកាប់មុខឯងបងស៊ីថៅគាត់អ្នករូតតង់បិទវាអញ្ចឹងទៅក៏ដេកទៅភ្លឹងហើយបងគង់ហើយនឹងបងដេកហ្នឹងក៏ប្រហែលជាដេកលក់ដែរព្រោះគាត់ភ្លឹងអញ្ចឹងទៅអត់ដឹងទេថាគាត់ដេកលក់ស្រាប់តែបងស៊ីថៅហ្នឹងគាត់ថាគាត់ភ្ងាកដោយគាត់ហ្នឹងបានឮសលេងបងដេកហ្នឹងហៅពីក្រៅថាអាថៅហៅខ្លាំងមែនតែប្រើសលេងខ្សឹបអញ្ចឹងថាអាថៅក្រោកទៅឮហៅអញ្ចឹងគាត់ភ្ងាកណាប៉ុន្តែបងស៊ីថៅគាត់អត់ឆ្លើយទេលេអាលក្ខណៈថាមេងមើងឮសលេងហៅប៉ុន្តែអត់មានបានឆ្លើយទេណាស្រាប់តែគាត់ងើបអង្គុយមកគាត់ឃើញស្មោលមនុស្សនៅខាងក្រៅតង់បាទអាភ្លុកភ្លើងនៅដុតឆេះនៅឡើយទេអត់លុតទេហ្នឹងហើយទៅឃើញស្មោលឈោ
Chô nó cứ khơi máu thôm mình đến ấy là mình đang chơi mình chô mấy cái ở bán cho bà môn thằng thằng cái đó mưa tới khơi máu mình mấy tệ mình tái áp để kết cùi mơ bị không tông nó khơi máu mình thôm mình đến tới có áp để kết cầu cùi hay con mình lưu lên hàng đi tới còn đang gì mấy cái ọt slide mà tới có cọt đào chắn đạp kia thì tới con có sải chật rụt tóng ơn mà mờ tapi ơn mà mớ ớt min mình thì chừng ơn mình thì bị những bọn sĩ tháo cật mẹ làm phế nè đi chia xoang xa mấy thế nè này tới có phải nhập rụt tóng grab màu sừng hộp địa bình sắp tại sừng hộp bàn mình thuốc đi chia lụa mà phèn đi đấy nè lụa mà phèn thì thấy sao tại cất lưu lên chứ lưu lên hao luôn đi sợi hao khăng vào đội sợi hao khăng mình hao sụp đôi mấy mình bảo tha chẳng đi sợi vô rồi thao chăn ấy cao rồi mà nó về lưu lên cho bà giống cất hiện để tạt thằng pin để mỏng á hiện thằng pin để mỏng hiện như mỏng rút tòng màu mờ vào đội rút tòng màu đó khơi bọc cùng sai thà thao chăn ấy khơi đợt Việt từ nào anh hiện một nứng bắt đã đợt anh thao về tận đồn tự ý thế anh sẽ ngắm để dú anh đi dú ọt khơi vi màu với hết 20 វាទៅណាដល់ពេលនឹងភ្នែកចេញពីក្នុងតង់មកអើរមើលទាំងអស់គ្នាជុំវិញហ្នឹងហើយក៏ស្រែកហៅម្នាក់ម៉ាត់ដេតបាត់នឹងសូមដល់អត់មានលឺសលេងអត់មានលឺសលេងណាទេនឹងក៏ទៅបាត់ជើងធំនឹងអីតែបងគង់គិតបញ្ជាក់ថាវាទៅយូរហើយអញមើលម៉ោងដែរពេលហ្នឹងអញភ្ញាក់អត់ឃើញវាអញថាវាទៅដុំទៅគឺទៅបាត់ជើងបាត់អីដឹងហ៎អញមើលម៉ោងទៅស្រាប់តែសងំមកទីទៀតទៅអញមើលម៉ោងម្ដងទៀតយីចូលកន្លះម៉ោងហ្នឹងចំយាយទៅបាត់ជើងបាត់ដៃណាឈីណូមេណាយូរហ៎ទៅក៏អញស្រែកចេញមកស្រែកហៅពួកឯងឲ្យមកជួយមើលមកទៅក៏បាត់ពេលហ្នឹងគឺភ័យទាំងអស់គ្នាណាបាត់បងដិតឈឹងអត់ដឹងក៏ទៅណាហើយក៏មិនទាន់ហ៊ានដើរទៅរោណាឆ្ងាយដែរស្អាតតែយប់ហើយងឹតឈឹងហើយភ្នក់ភ្លើងទៅសោះភ្លើងតាន់តិចវារឿងប៉ុន្តែគាត់មានភ្លើងសូឡារបស់គេរបស់គាត់ដែរចឹងអត់អីទេគាត់នៅភ្លឺចំអាមុខតង់របស់គាត់ហ្នឹងឯងតែមិនទាន់ហ៊ានដើរតាណាក៏ស្រែកហៅនៅតែស្រែកហៅយ៉ាងទៅដល់ពេលស្រែកហៅកំលឺហើយក៏មិនលឺសលេងតបចឹងហើយគាត់3នាក់ក៏ស្រែកចិត្តនឹងគ្នាឆ្វែលមើលតាមព្រៃហើយបងច័ន្ទគាត់ថាហើយចូលទៅមើលប្រឡោះផ្លូវទៅមកស្ទឹងហ្នឹងមកតិចវាទៅមកស្ទឹងទៅនោមទៅបាត់ជើងបាត់ដៃនៅនឹងដួលស្លាប់នៅមកស្ទឹងបាត់អីដែរគាត់និយាយលក្ខណៈនិយាយឆៅចឹងមកមានចេះគិតអីនិយាយឡើងរឿងអពមង្គលហ្មងហ្នឹងឯងចឹងតែឯងមកនិយាយចឹងមកថាឲ្យមកនិយាយអីចឹងថាតើនៅគ្នាទៅមើលទៅហ្នឹងឯងនៅគ្នាទៅមើលចឹងទៅក៏ដើរទៅកាន់ពិលម្នាក់មួយភ្លើងទូរស័ព្ទដៃអីចឹងទៅភ្លឺដែរអត់សើងងឹតបានទេហ្នឹងហើយម្នាក់មួយភ្លើងម្នាក់មួយទៅក៏នៅគ្នាដើរដុំគ្នាដើរចូលទៅប្លោះផ្លូវហ្នឹងហើយដល់ពេលដើរទៅដល់មកស្ទឹងហ្នឹងពួកគាត់លឺសលេងធ្ងន់ដល់លឺសលេងធ្ងន់ថាអានេះគេថាសលេងអីសលេងគេហេសលេងស្លាក់ដែរដឹងឈួរនៅគ្នាឈួលមើលតាណាតានេះសលេងនៅខាងណានៅខាងណីរកអត់ឃើញនៅសលេងឮតាហើយបងស៊ីថៅគេថាគេឮអញ្ចឹងគេថាឮលួយខ្លាចហើយរួចលក្ខណៈថាភ្លើងទូរស័ព្ទហ្នឹងបងប្អូនភ្លើងទូរស័ព្ទវាមិនមែនឈួលបានឆ្ងាយដូចពិលទេណែគេមានតែភ្លើងទូរស័ព្ទរបស់គាត់ហ្នឹងឯងទៅមើលអត់ដឹងនៅណារោឮតែដល់ពេលគាត់ប្រឹងឈួលចុះឡើងគាត់ឈួលទៅអាមកខាងស្ទឹងទៅក៏ឈួលចំអាប្រភូមិដែលបាក់ហ្នឹងឈួលទៅបងប្អូននឹងឃើញគឺឃើញបងដេតហ្នឹងទៅអង្គុយអោប
จะซอประพรมนึงอ่ะกูเอาจะซอประพรมนึงให้ก็โง่คลายสับตะคืนยังหายគ្នាក៏ទាំង3នាក់ក៏បញ្ញាប់ស៊ូស្ទានៅគ្នាចុះទឹកចុះអីហាលទៅមកខាងស្ទឹងនឹងដើម្បីទៅរកបងដេតនឹងទៅបច្ចេកទេសស្ទឹងនឹងគឺអត់ជ្រៅគាត់ចុះហាលទៅក៏ត្រឹមបានត្រឹមដើមទ្រូងនឹងគ្នាហាលទៅទាំង3នាក់នឹងទៅអត់ទាន់បានគិតអីទេគាត់តែឃើញបងដេតភ្លាមគឺនៅគ្នាស្ទុះតរោទាំងអស់គ្នាតែម្ដងហ្នឹងហើយពេលទៅដល់មកខាងស្ទឹងហើយក៏នាំគ្នារត់តរោបងដិតឯណាឃើញបងដិតនៅធ្ងោអោបជើងសប្រភូមិហ្នឹងធ្ងោពេលហ្នឹងពួកគាត់អត់គិតច្រើនប្រញាប់ទាញដៃទាញជើងគ្រាបងដិតម្នាក់មកខាងណាហើយនាំគ្នាគ្រាឆ្លងស្ទឹងត្រឡប់មកវិញមកហ្នឹងហើយអត់ទៅបានគិតអីច្រើនប្រញាប់នាំគ្នាឆ្លងមកហើយក៏នាំគ្នាដើរចេញពីអាចច្រកនឹងមកកន្លែងតង់វិញហើយក៏ដាក់បងដិតនៅមុខតង់ហ្នឹងហើយមើលបងដិតគិតនៅតែអត់ដឹងខ្លួនចឹងនៅតែខ្លាចនៅនឹងឯងពួកគាត់ទាំង3នាក់ក៏ភ័យស្លន់ដែរមិនដឹងថាត្រូវធ្វើម៉េចនេះហើយដឹងស្រាប់ហើយគាត់ទាំងអស់គ្នាហ្នឹងធម្មតាទេអត់មានចេះអីទេនិយាយទៅអត់មានចេះអត់ដឹងត្រូវធ្វើម៉េចអីមិនទេឃើញគ្នាគាត់អញ្ចឹងហើយអត់ដឹងថាត្រូវធ្វើម៉េចមានតែប្រឹងចាប់ដៃចាប់ជើងអញ្ចឹងទៅក៏រងចាំបងដិតគាត់ដឹងខ្លួនណាដល់ពេលមកស្ទុះឡើងបងដិតក៏ហ្នឹងហើយដូចជាបាត់ធ្ងោក៏ដូចជាស្លាប់អញ្ចឹងទៅសងំដេកបងទាំង3នាក់ហ្នឹងគាត់នៅអង្គុយមើលហ្នឹងហើយអង្គុយមើលក៏ជជែកគ្នាសួរនាំគ្នាថាមិនមកអីមិនកើតអីចឹងណាហ្នឹងហើយស្រាប់តែពេលហ្នឹងអាបងច័ន្ទហ្នឹងគាត់និយាយបដ គាត់និយាយថាអញថាខ្មោចលោមែនព្រោះឯងអាពីងីហ្នឹងអញឃើញភ្លើងអីភ្លឺនៅអាផ្លូវទៅមកស្ទឹងហ្នឹងអញប្រាប់អាថៅដែរអាថៅអត់ជឿអញថាខ្មោចលោមែនឃើញអត់គាត់និយាយចឹងបដ អាដល់ពេលហ្នឹងហើយគាត់និយាយឆៅចឹងទៀតដល់ពេលនេះបងថៅនឹងបងគូគេថាឯងមកនិយាយអីចាអញចាប់ដើមខ្លាចហ่าហើយធ្វើម៉េចធ្វើម៉ាលើមើលម៉ោងថាតែមើលម៉ោង2:10 យប់ទៅម៉ោង 2:10 អញ្ចឹងក៏អត់ដឹងទៅណាទេអញ្ចឹងបងដេតគាត់គេអញ្ចឹងហើយក៏ហ្នឹងហើយគ្រាគាត់អូសគាត់ចូលទៅក្នុងតង់គេវិញទៅបងគុណគាត់ថាហើយអានេះអញអត់ហ៊ានដេកពីអ្នកវីទេឯងធ្វើម៉េចដេកជុំគ្នាទៅបងចង់ថាចែកដេកល្មិចកាត់ណាតង់ទុយតែមួយដេកបានតែ2នេះអញចូលទៅដេកដែរមិនកើតគេថាដឹងធ្វើម៉េចអាចគាត់ថាអាថាឯងមកដេកមកដិតណាអញដេកមកអាចារ្យវិញហើយទាញតង់2មកកັບគ្នាមកស្រួលនៅកັບគ្នាអត់ទៅណាកើតទេពេលហ្នឹងអត់ទៅណាកើតទេទៅតែនឹងគ្នាសងំដេកនៅក្នុងតង់នឹងវិញក៏នាំគ្នាអូសតង់មកកັບគ្នាមកហើយក៏បងថៅហ្នឹងចូលដេកជាមួយបងដិតហើយដល់ពេលបងគង់ហើយនឹងមកច័ន្ទក៏ដេកជាមួយគ្នាវិញអញ្ចឹងក៏ចូលទៅដេករត់តង់រត់អីនឹងគ្នាសងំនៅហ្នឹងណាហ្នឹងហើយសងំបានមកធុះក៏បងគង់ហើយនឹងមកច័ន្ទក៏លក់ណាពូពូគាត់ដាក់តាន់តិចមកសងំទៅលក់បានប៉ុន្តែបងថៅវិញគាត់ដេកលេងលក់ហើយបងដេកគាត់នៅដេកលក់ភ្លឹងអញ្ចឹងអត់ដឹងខ្លួនអត់ដឹងអីដេកលក់ភ្លឹងដល់ពេលនេះបងថៅគាត់ថាគាត់លឺសំឡេងម្ដងគាត់អ្នកលឺក្នុងគាត់លឺសំឡេងក៏ហឹមខ្លឹមថាខំគួរខ្លាចចឹងតែបងសិថៅគាត់អត់សូវខ្លាចមកទេមិនអត់ខ្លាចចង់និយាយគាត់ខ្លាចប៉ុន្តែលក្ខណៈគាត់មនុស្សរឹងមាំគាត់លឺហើយគាត់សងំហើយលឺតែស្លេងដល់ពេលគាត់ស្រែកហៅបងគង់ហើយនឹងបងច័ន្ទភាសាអាកុងអាច័ន្ទដល់ពេលនេះបងគង់ហើយបងច័ន្ទឆ្លើយនឹងលឿនមិនអាថៅដល់ពេលនេះបងថៅក៏ឆ្ងល់តែចុំថាពួកឯងពីរនាក់បានទេហ្នឹងថា
anh đè lộ thế anh đưa lên cứ hư mau là bề ní nằm kia rút tòng trên mặt đó hãy rút tòng trên mặt đó không anh hiên tránh đi ta tránh máu trên nữa nè đó còn nằm kia rút tòng tránh máu kia gặp ta tránh máu vúp bọn bố ơi sao mau thông một bên này nó mụ phước lớn nữa nó mụ phước tranh máu cất tha cất khơi từng ọc kia nữa hương ọc kia cất bao bả bạn này tông nó bắt là bài bên nữa bắt cách bắt cân bị say bọn cung hay nâng bọn chắn nữa bắt cách bắt cân là này say tha coi cái là này giờ tới khơi smoke mau bên này nữa say cất bắt cách bắt cân bên nhân tới co smoke mà nó bật mình tử bọn thảo gì tại ấy xin nơi xin mày nơi xin cái sai bảo ơi bố ấy nơi xin ấy cà bên đó nè sao tại nếu rút bây giờ rút tống sừng ngòm nó không mình hãy có sập vậy khi định môn chứ nè sập vậy nhiều luôn tại đặc biệt bọn đết cất nữ đi lùa đà còn mình đang luôn làm gì đi kia bậc cần bên nắng cất mình đang luôn đi đặc biệt bọn tràn vĩnh đi đại lũ đi thà ơi anh thà mọi lông men cần giấy được tròn dùng phong anh thà mọi lông men này nè chứ anh tí anh thà mọi bị bọn cô lại có mất anh lại ơi anh đọc vài sừng ngon xinh đấy từ nào vậy lời mọi lông ấy trong rút từ nàoទៀតấy rút tới chụp đây men thà ơi phụ cất pin này trong rút tới chụp đây rút từ nào nơi kháng mục chẳng ai sừng các bạn rút mạch đỏ hay đợt nó việc đi lụa nâng nâng tiền ấp nghĩa xóm đang thơ mấy nè hãy sung ngóm thôi sung ngóm bọn thà cái pra thà tụ bay lưu lên ấy cái đói có mọi trình từ cái tiết nữa có mọi trình từ cái tiết có mọi nói sung ngóm là hồi ở đọc rực chẳng nè sắp tại vậy thì sập chẳng tới có bọn đợt đứng cái chập đầm đằng khuôn mà vẫn cất mà mình mà mường mà mình đằng khuôn mau mình thấy cất được nơi đường phải khai này đằng khuôn máu cò hừ thơ anh khai nào với thơ cất đàn run bong thơ vậy anh khai nè tự bọn pin nhảy cái cò cái này thà đất về đằng khuôn á đằng khuôn vì mà trái sừng ngầm vậy khi tôi mục tông vậy sắp xia tơ màu chẳng nè này anh khai nè bây nữa anh khai mới tên là được khi tiêu vinh vậy thì chẳng là nông khi tiêu vinh tại bọn thằng gặp là hãy từ nà cá dục hơi hãy play nơi trái nè hãy đỡ tên nam sừng ngọc không nước anh tại bây nó ở bọn đến cận nơi ta chỉ hết cái ta hãy bảy tới anh tới tại với anh khai nè anh muốn nước anh chụp anh là đơn bà bảy mấy tê anh đỡ ta với cùi khai nè ơi với cùi khai nè tự bọn cùng hay nằng bọn chanh đó người ta này vừa mọi luôn bên tên là anh khai trái nè tự bọn thở người ta lấy cái trong thường mình ở trong trình tàu vinh từng chục đứng được dòng mình tôi ta từ từng chục chẳng ngại đỡ khai thì là trình màu sọt mình khơi sọt chẳng còn đập bơ máu khơi rồi máu mau mua bột phân này nửa một lụp lương bộ anh bắt cách bắt cân bạn này bên nhằng tại em đang hiên ruột tờ nào nằm khi ruột tờ một quên phải đói tư bạch vô ấy tơ ti bọn đến nó cất là tệ là người chứ thảm bạch vô ấy tơ ti to tơ đặc biệt tới co vậy khi tới co sạch cho ta nằm khi cạo trên tờ hới rốt nằm khi rốt thường mấy rốt ở đo kháng mục tam đòn nhớ nè hay áp bên nướng bón đứt cái tên mình cái lặng ấy vấn đề tên mình cái lặng nữa rồi để ta bộ quậy tới ấy cũng lấy chui cái đi anh phong anh tôn đáy tôn trương ở hai anh rửa ta rui tê này đặc biệt ní bọn chán tha đi ý bắt cảnh mấy năm kia rút đặc biệt tha rửa rồi cái kia hơi bật khôi rút máu anh rút tròn lại cất giấy trắng tí cất giấy ôi sao xong ta sao khi cất máu giấy ấy trên máu chạy đặc biệt ní bọn sẽ thở cất giấy đà ròm từng ở khi ở ngọc ròm tí á hơi để ní cư dân rút
rút tòng từng ọt kia hơi ngợp trên một cái cứ vô tại là bỏ sầm khăn tế hơi nâng kia rút từ tầm đỏ rút từ khăn mục tầm đỏ vậy nữa cần chạy bắp kia cần tới có prom từng ọt kia nè prom priệp từng ọt kia sao tập nó có đọc mùi pi bấy cứ rút tòng mà tập đọc mùi pi bay rút tòng búp ở tận bàn ở đấy rút tòng cứ ở tận bàn ở sao tận nông kia ở các bạn trên màu búp từng ọt kia máu trên màu cao phất sắp tay khơi bô rõ mình nè chấm na khố căn các ba luôn anh đòi luôn bỏ cân ọt miên các ba thì cứ khô căn các ba nhìn mình đã bộ cân từng buôn nè nữa bây nứng từng ọt thì nứng ọt miên na nơi chăm mơ ấy tế nông kia rồi tự ọt ấy có ọt bán vô đây rồi bỏ sẵn khăn ấy có bán vô đây còn tại bộ cân căn bán tủ sạp nè mùi cứ bợ bơ sạch bợ bơ nông kia rốt tơ hay bóng thang nứng tăng kia ở bóng đục mình chỉ ngồi rốt tự pra vô đó tại bộ cân rốt nó có rốt chọc nè thơ mấy ở trăm kia rốt thơ mấy trăm vua bởi sân thì có rốt tơ tầm nãy cất nơi ảnh cho mà cất chụp ấy 8 play chẳng tứ cất mà lại slap hay thì chẳng có rốt đau nghĩa cái mơ đau vậy tới cái thà bờ rốt cái ấy có mọi nghĩa cái tại bộ cất rốt nghĩa khách mỏi á nè rốt từ lươn bên nào bên nâng cất thà cất nông kia rốt lươn mình tiền hỏi à bong đất một nâng thang tuần đại tuần chơi rốt ở đôi tề tập bây giờ rốt lươn nơi một cái tiết à bong thang này rốt nở còi hay nông kia rốt hô rốt chop tí rốt vô hay comment dây sai hai từ chung này à tha à đất à chăn à công ấy rốt hai từ chung này chẳng rốt đo phải chỉ mới tập phải chỉ biết cái đào theo cọt đắng à rốt đo na đang à bên nó cứ hot men đến hot từng ngọc này tới bong thao cật sậy một cái ta bộ ấy chop sân sạ sân ọt cái này rút tơ đi đuôi rồi nếu cái chop nó đồng cái chop cho tổ khòng cái này à bên nó đuôi thứ đuôi mình tên chứ mà buồn hồi đang chỉ khai đó cái nào này cứ cho tổ khòng như ta chop sạ tí sân ọt cái thì hot nè hot vô tụi mình tên à bên nó chop ấy nè chop nếu cái đó tăng hầm thùng hư hot toàn bàn vậy thì à bên nó ấy cất lưới rồi lên cả hôm tiết hôm căn khlang tơ hôm slot đánh dương món ở bên nó cứ tự có cái cứ ót trăm thì tê cứ rút tơ thì rồi rút bảy chương ấy có khmiên ở cái khmiên có thà play để mò nó cứ play with trong xã đoạn miền xây thì chẳng có rút ót bảy chương có ót ấy còn ta cất rút khó play nhớ nó rút tới rút hô bên nó cứ khơi blue play với chừng ấy nè bong chăn cái slang mơ cái mũ kia cái mũ kia đó slang khơi cái sải bắp ấy chết đó mỗi lươn khơi phơi hơi nộp nhiều rút vung rút đo đập bì rút chết đo cái này tòng cái bọt tòng á rút đo chạc lấy cái bọt tòng sải vô không mỏi sải đừng bao cái liền hay à bên nó cứ cái đọt bọt tòng cái đi lên nhảy hay đừng xài lượng bao kì đấy cái ọt chụp tầm này cứ rút tới tiền rút thử mấy giờ đo cái lại kháng một cái lại hàng cái lại ấy cái lại cái làm cái lại rút tới tiền là hô đo kháng một bàn nếu cái chụp đo play đo cái lại kháng một có chụp nếu cái là ham thông hư nó bé định tơ nào rồi nếu kia đu prong priệt bên này cứ đu prong priệt định slap đi từng óc kia nữa cái miền bong cái một cái miền bong mình ấy nếu kia đi bên này cứ bên nó phải giờ hot off bên tên này cứ lên miền nã khai lại cứ đặt luôn đi lựa bong từng óc kia bắt đầu vậy nữa này vào tháng cật vào tháng mà dùng nó cứ đằng luôn thế cứ là hot đỏ plư máu co bong sàn sọ bong ấy co màu mưa nữa ta màu đá màu ấy á màu đá cái này mà đây mình nè mưa tao phân lông slot hay đi không rửa màu vốn cứ sọ bả mới đến
វាសំពងនិយាយទៅអាលក្ខណៈថាសក់ញ៉ៃញ៉ៃមើលទៅដូចមនុស្សខ្មោចលងឯងគេថាតែឃើញមុខស្លក់សក់បោះបាំងហើយមើលខ្មោចលងអីចឹងណាពេលហ្នឹងព្រលឹមម៉ោង 5 កន្លះជិត 6 ហើយអញ្ចឹងបងសុនសុកគាត់មកធ្វើការហើយគាត់មកគាត់ដាស់គ្នាគាត់ប្រហែល 4 នាក់ហ្នឹងដាស់មកក៏ក្រោកមកអង្គុយនឹមគ្នាញយចឹងអត់ចង់និយាយអីក៏អត់ចង់ចេញមាននិយាយទៅមានតែបងថៅដែលគាត់នៅស្មារតីរឹងណាព្រោះប៉ុណ្្នឹងគឺដូចជាញើអស់ហើយអង្គុយនឹមគ្នាអង្គុយញយទៅហើយបងសុនហ្នឹងគឺក៏សួរនឹមថាហេតុអីក៏មកដេកនៅបងហ្នឹងហើយបោះតង់បោះអីនៅកន្លែងណាមិនមកដេកកន្លែងហ្នឹងវិញអញ្ចឹងណាសួរបងថៅដោយសារបងថៅនៅអង្គុយរឹងមើលតែឯងហើយបងថៅគាត់ក៏និយាយរៀបប្រាប់តាមនឹងទៅប្រាប់បងសុនណាប្រាប់បងសុនអស់ហើយបងសុនក៏លឿនមកថាអីនៅកន្លែងនេះតាំងពីណាពីណីមកហើយមិនដែលឮមានណាថាខ្មោចលងទេហើយកន្លែងនៅជ្រៅហ្នឹងក៏ធ្លាប់មានអ្នកទៅបោះតង់ដែរអត់ដែលមានណាខ្មោចលងទេហើយជុំមិនបានក្រុមពូបងឯងត្រូវខ្មោចលងអញ្ចឹងមកវាមិនដែលដឹងគេថាអត់ដែលមានខ្មោចលងទេនៅកន្លែងហ្នឹងជុំមិនបានពូគាត់ត្រូវខ្មោចលងហើយបងសុនហ្នឹងក៏និយាយទីថាពូបងឯងទៅប៉ះពិលអីណាណីដឹងពូនៅក្នុងព្រៃកន្លែងដែលគេសង្កត់យើងធ្វើអីយើងត្រូវតែប្រយ័ត្នមាត់ប្រយ័ត្នកហើយបើធ្វើអីខុសយើងត្រូវចេះកម្មាទោសត្រូវចេះសុំគេសុំអីចឹងណាយើងមកកំសាន្តសប្បាយមែនតែធម្មតានៅក្នុងព្រៃមានដូចនៅក្នុងផ្ទះទេមានដូចនៅក្នុងក្រុងទេមានដូចសួនកំសាន្តនៅក្នុងក្រុងទេទៅចឹងហើយគេធ្វើអីក៏គេប្រយ័ត្នណាស់ការនិយាយការអីក៏ដោយដែរចឹងគាត់ប្រាប់មកបងថៅវិញចឹងហើយបងថៅក៏ប្រាប់បងសុនវិញថាគាត់អត់ដឹងទេព្រោះនិយាយទៅបើការនិយាយការអីគាត់អត់ដឹងខ្លួនឯងទេព្រោះគាត់មានអីក៏គាត់និយាយនឹងឯងគាត់អត់ដែរចេះថានិយាយប្រយ័ត្នមាត់ប្រយ័ត្នកគាត់និយាយទូទៅធម្មតាហើយបើថាអត់ទៅធ្វើអីប៉ះពិលណាណីក៏អត់ទេអញ្ចឹងណាព្រោះទៅហើយក៏បោះតង់ផាក់ស៊ីលេងធម្មតាហ្នឹងអញ្ចឹងទៅសាប់តែយកឡើងដេកទៅក៏ខ្មោចលងអញ្ចឹងទៅប៉ុន្តែបងសុនហ្នឹងក៏និយាយថាទៀតថាហេបើអត់មានទៅប៉ះពិលអីណាទេប្រកាសជាអត់មានបញ្ហាអីទេតែពេលនេះបងថៅចាប់ដើមសួរបងដិតណាបងដិតដូចជានិយាយបានហើយទៅសួរថាបងដិតថាបងដិតជួបអីខ្លះចឹងពេលដែលគិតមកមើលឆ្លងទៅអោបតសប្រភូមិនេះពេលហ្នឹងបងដិតក៏និយាយប្រាប់ពេលដែលគិតដេកលក់ឡើងក៏គិតភ្ញាក់គិតឮសលេងហៅប៉ុន្តែគិតមកមើលលក្ខណៈថាឮសលេងហៅគិតមកមើលក្រោកចេញដើរទៅតាមសលេងហ្នឹងដើរទៅក៏ដើរទៅដល់ឡើងមកស្ទឹងហើយគាត់មកមើលទៅទៀតថាគាត់មកមើលមិនដឹងជាម៉េចទេគាត់ដឹងថាពេលហ្នឹងគាត់ជិះមកមើលហើយបានគាត់ទៅដល់ហ្នឹងដើរទៅដល់ឆ្លងទឹកស្ទឹងទៅមកខាងហ្នឹងគាត់ទៅដល់កន្លែងប្រភូមិដែលដួលបាក់ហ្នឹងមកទៅគេសតទៅពេលហ្នឹងគាត់ថាគាត់ដឹងខ្លួនព្រឹសគាត់ឆ្ងល់ថានៅណានៅណីគាត់វិញគាត់ណានៅនេះសតទៅពេលហ្នឹងគាត់ឃើញអាបរោះម្នាក់ហ្នឹងបរោះម្នាក់ប្រុសហ្នឹងចេញមកស្លុតដាក់គាត់បដ ស្លុតហើយគឺគាត់ពេលហ្នឹងរឹងដៃរឹងជើងគាត់ថារឹងដៃរឹងជើងពេលហ្នឹងគាត់ដឹងខ្លួនហើយប៉ុន្តែគាត់ថារឹងដៃរឹងជើងហើយខ្លាចមែនទេខ្លាចបរោះម្នាក់ហ្នឹងហើយបរោះម្នាក់ហ្នឹងគឺគាត់ស្លៀកក្បិនអត់មានពាក់អាវទេចំណាំម្នាក់ពាក់ក្បិនអត់មានពាក់អាវទេហើយសែកស្លុតដាក់គាត់អញ្ចឹងសែកថាហើយធ្វើប្រភពអញវិញសែកដាក់បងដិនអញ្ចឹងគាត់ក៏អោបជើងតសភូមិហ្នឹងគាត់ថាអត់ដឹងទេអត់ដឹងអីទេក៏ខ្លាចញើអញ្ចឹងរហូតជាប់ទៅ
ហើយគាត់ថាបាត់ស្មារតីអាពេលហ្នឹងគឺបាត់ស្មារតីគាត់ចាប់បានតែថាឃើញនៅប្រុសអ្នកហ្នឹងស្លុតហើយគឺខ្លាចយកដោយចាំបានតែបោរស់ម្នាក់ហ្នឹងគាត់និយាយថាធ្វើប្រភពអញវិញធ្វើប្រភពអញវិញអញ្ចឹងហើយក៏ញើអោបជើងសនៅនឹងរហូតទៅតែបង3នាក់ហ្នឹងបានគិតទៅរយមកវិញអញ្ចឹងទៅហើយបានពេលហ្នឹងគឺអត់ដឹងខ្លួនទេស្លាប់ដេកនៅក្នុងតង់អីក៏អត់ដឹងខ្លួនដែរតើតើដឹងខ្លួនមកវិញបានខ្លាចហើយបាននាំគ្នារត់មកអញ្ចឹងណាហើយដល់ពេលនិយាយអញ្ចឹងប្រាប់បងសុនសុតទៅបានបងសុនសុតក៏ថាច្បាស់ណាស់អូនឯងទៅធ្វើអីប្រភូមិគេហើយមើលទៅពួកបងអរគ្នាគិតថាមានណាធ្វើអីឃើញវាដួលបាក់មកខ្លួនឯងហ្នឹងដល់ពេលនេះបានបងដេតហ្នឹងគិតសារភាពមកគិតសារភាពថាអាពេលដែលឃើញប្រភូមិនឹងហើយពេលនាំគ្នាដើរត្រឡប់មកវិញគឺបងដិនក៏ដើរមកក្រោយហើយគាត់ថាគាត់រើសអាគល់ឈើមួយទៅគប់អាប្រភូមិហ្នឹងគាត់ថាគាត់មានអារម្មណ៍អាទឹះគាត់មើលទៅគាត់ឃើញទឹះគាត់ដើរទៅគប់លេងអញ្ចឹងទៅលក្ខណៈគប់លេងហ្នឹងហើយគប់លេងអញ្ចឹងទៅហើយគាត់ដើរមកវិញអាពេលល្ងាចបានគាត់ដើរទៅមាត់ស្ទឹងម្ដងទៀតទៅឈោលេងម្ដងទៀតទៅបានឃើញអាប្រភូមិហ្នឹងវាដួលធ្លាក់មកក្រោមអញ្ចឹងក៏គាត់នៅតែធម្មតាអញ្ចឹងគាត់ខ្វល់ព្រោះគាត់ថាគាត់ទៅថ្មីគាត់គប់លេងអញ្ចឹងក៏អត់ខ្វល់ទេអញ្ចឹងហើយឬនឹងហើយដែលទៅប៉ះកន្លែងគេមែនច្បាស់ 100% តើទៅប៉ះកន្លែងគេមែនបានគេមករោអញ្ចឹងតែដល់ពេលហ្នឹងបងថៅគាត់ប្រាប់បងសុនសុថាកន្លែងហ្នឹងកន្លែងអ្នកតាណាកាន់ទៅព្រោះប្រភូមិហ្នឹងប្រភូមិចាស់ហើយមើលទៅទ្រុបទ្រង់កាចាស់អត់មានណាមើលថែអីទេសែនអីទេចុះហេតុអីក៏មានអ្នកកាន់នៅនឹងអញ្ចឹងអាលក្ខណៈថាពួកគាត់មិនដឹងអីចាឆ្ងល់អញ្ចឹងសួរទៅក៏បងសុនសុំគាត់ចាក់ប្រាប់ទៅតាមអបិយជំនឿអញ្ចឹងហ្នឹងគេថាប្រភូមិគេឈប់សែនឈប់អីឈប់មើលថែអីចឹងមែនប៉ុន្តែវានៅជារូបរាងប្រភូមិអីចឹងទៅវាអាចនឹងមានពួកខ្មោចពួកព្រីវាមកសន្ធិដ្ឋនៅនឹងចឹងទៅចឹងណាហើយក៏មានពួកព្រីល្អព្រីអាក្រក់អីយើងអត់ដឹងទេតែអាចថានៅនឹងពួកព្រីដែលមិនអាក្រក់អីទេគេនៅនឹងពូកន្លងមកមិនដែលមានអ្នកទៅខ្មោចលងទេអ្នកនៅនឹងដែលមានអ្នកខ្មោចលងទេអញ្ចឹងបើសិនជាខ្មោចព្រីនៅនឹងគេអាក្រក់មែនប្រហែលជាពួកគាត់ទាំងអស់គ្នាប្រហែលជាមិនដូចខ្លួនទេព្រោះដល់ថ្នាក់ប្រភូមិគេបាក់មកហើយគេមិនខឹងគេលងបន្លាចប៉ុណ្ណឹងទុកថាសំណាងទៅហើយបើសិនជាប៉ះពួកខ្មោចស្អាវអាក្រក់អីទាំងអស់គ្នាប្រកាសជាមិនរស់ទេប្រហែលជាគេកាច់កនៅនឹងក៏ថាបានដែរអញ្ចឹងណាបងសុនសុកក៏និយាយមកសាហាវអញ្ចឹងដែរហ្មងណាដល់ពេលអញ្ចឹងហើយបងថៅក៏សួរទៀតថាអញ្ចឹងពួកខ្ញុំត្រូវធ្វើមិនទៅហើយតើខ្មោចអីហ្នឹងវាមកតាមអីទៀតដែរអត់អីចឹងណាអញ្ចឹងបងសុនសុកហ្នឹងក៏គាត់អត់ដឹងដែរថាត្រូវធ្វើមិនទៀតអញ្ចឹងហើយបើឲ្យទៅធ្វើប្រភពឲ្យគេវិញកុំពួកគាត់ថាក៏អត់ទៅទេអញ្ចឹងបងសុនសុកក៏អត់ដឹងដែរព្រោះប្រភពនោះមានណាគេមើលថែអីទេព្រោះត្រូវចាស់ត្រូវបាក់អីក៏វាចោលនៅនឹងទៅមានគេគិតគូរអីទេអញ្ចឹងណាអញ្ចឹងបងសុនសុកក៏គាត់ណែនាំថាបងឯងទាំងអស់គ្នាត្រឡប់ទៅវិញទៅធ្វើបុណ្យនៅវត្តហើយសែនច្រឡំសែនធ្វើបុណ្យអតិកុសលឲ្យខាងគេនៅទៅហើយកុមារទោសកុមារអីគេពីវត្តនឹងទៅអញ្ចឹងណាហ្នឹងហើយបងសុនសុកគាត់ណែនាំអញ្ចឹងហ្នឹងហើយទទួលបានការណែនាំពីបងសុនសុយបងទាំងអស់គ្នាគាត់គិតសម្រួលអារម្មណ៍ហើយក៏នាំគ្នាត្រឡប់ទៅវិញទាំងព្រលឹមហ្នឹងពេលហ្នឹងគឺម៉ោង6ណាម៉ោង6កន្លះហើយភ្លឺហើយគេផ្សេងអ្នកបោះតង់អ្នកបោះអីគេនៅហ្នឹងគេចាប់ដើមក្រោករ
រអាហារពេលព្រឹកអីតាមធម្មតាគេសប្បាយរីធម្មតារបស់គេតពេលគាត់4នាក់ហ្នឹងគឺត្រូវខ្មោចលងឥឡូវលេងបានបោះតង់មកអីហើយត្រូវប្រញាប់ទៅវិញទាំងព្រលឹមដើម្បីឆាប់ទៅដល់កន្លែងវិញហើយពួកគាត់ត្រឡប់ទៅវិញហ្នឹងគឺទៅអូតែគាត់ស្នាក់នៅវិញហើយក៏ប្រញាប់នាំគ្នាទៅវត្តដើម្បីឲ្យលោកស្រោចទឹកឲ្យនៅវត្តនៅខេត្តសៀមរាបហ្នឹងហើយក៏ប្រាប់លោកប្រាប់អីតាមនឹងហើយក៏លោកឲ្យរៀបចំទិកសលអីផលបុណ្យដែលគាត់បានធ្វើឲ្យទៅដល់អ្នកខាងនោះអញ្ចឹងណាដើម្បីកុំមកទោសគេហ្នឹងហើយខ្មោចហ្នឹងគឺខ្មោចអាណាថានៅក្នុងព្រៃហ្នឹងឯងមានអ្នកតាណាកាន់មកពីណាទេអញ្ចឹងណាក៏ទិកសលគេប៉ុណ្ណឹងទៅគេមិនតាមមកបានទេហ្នឹងហើយក៏ពួកគាត់ធ្វើតាមហ្នឹងទៅហ្នឹងហើយអញ្ចឹងហើយបានដល់ពេលហ្នឹងបានក្រុមពួកគាត់ដឹងថានៅក្នុងព្រៃគឺអញ្ចឹងមែនទោះបីជាអត់មានកន្លែងអ្នកតាណាគេកាន់ក៏មានពួកពីរខ្មោចវារស់នៅក្នុងព្រៃនឹងអញ្ចឹងដែរអញ្ចឹងណាត្រូវបើយើងទៅលេងក្នុងព្រៃអីត្រូវតែប្រយ័ត្នមែនទេទាំងមិត្តកអីហ្នឹងក៏មិនបានដែរត្រូវប្រយ័ត្នណាហើយជាពិសេសទៅធ្វើដូចបងដិតអញ្ចឹងទៀតកាន់តែចប់ហើយនិយាយលេងចេញបើមិនជួបទេឲ្យធាក់តែម្ដងអញ្ចឹងរឿងរ៉ាវរបស់បងប្រុសទាំង4នាក់ហ្នឹងគឺមានតែប៉ុណ្្នឹងឯងគាត់ថាអត់មានរឿងអីកើតឡើងទេគាត់ធ្វើបុណ្យនៅវត្តហើយក៏ហ្នឹងហើយអត់មានអីជួបអីទៀតទេខ្មោចអត់មានណាមកតាមអីទៀតទេហើយក៏ប្រញាប់នាំគ្នាត្រឡប់ទៅភ្នំពេញវិញហ្នឹងហើយអត់មានរឿងជួបអីទៀតទេហើយហេតុការណ៍ដែលពួកគាត់ជួបនេះគឺវាសាហាវមែនទែនសាហាវប៉ុន្តែវាអត់គ្រោះថ្នាក់សំណាងហើយដែលប៉ះពួកខ្មោចដែរមិនសាហាវព្រៃផ្សៃបើសិនជាប៉ះពួកខ្មោចសាហាវព្រៃផ្សៃពួកគាត់មិនដឹងជាទៅជាមិនទេដូចពូសន្សក់នឹងគាត់និយាយចឹងបើសិនជាប៉ះពួកខ្មោចកាច់សាហាវប្រហែលជាកាច់កពួកគាត់នៅហ្នឹងហើយអាហ្នឹងនិយាយតាមពូសន្សក់ឯណាបងប្អូនហ្នឹងហើយចឹងហើយហ្នឹងហើយរឿងរ៉ាវនឹងគឺប៉ុណ្ណឹងឯងអញ្ចឹងមិនគេថា Gen Z សម័យថ្មីអីហ្នឹងហើយត្រូវខ្មោចលងម្ដងអញ្ចឹងមិនដឹងខ្លួនហ្នឹងហើយអូខេអញ្ចឹងរឿងរ៉ាវរបស់បងសិដ្ឋាគឺយើងបញ្ចប់ប៉ុណ្ណឹងហើយអធិស្ឋានបងប្អូនអរគ្នាបើសិនជាមានពាក្យបិចណាលើសលុសមិនសមរម្យអីក៏សូមអភ័យទោសហ្នឹងហើយមានចំណុចខ្វះខាតតាមណាជួយកែកុនផងពូទើបតែចាប់ដើមនិយាយរឿងទេទើបតែនិយាយរឿងបានប្រហែលទេហើយរឿងរ៉ាវមួយនេះការលងបន្លាចហ្នឹងគឺមានតែចំណុចដែលគិតនៅបោះតង់ទេតែខ្ញុំរៀបរាប់ពីដើមតមករៀងច្រើនដែរដោយសារតែរឿងរ៉ាវដែលគិតមកបោះតង់កំសាន្តហ្នឹងវាល្អមើលត្រង់ចំណុចតែគេដែលគិតធ្វើដំណើរមកវាធ្លាក់ជីឡានធ្លាក់កលោកnữaអញ្ចឹងខ្ញុំព្យាយាមនិយាយរាយរាប់ឲ្យឃើញទស្សនវិជ្ជាទាំងអស់ទៅវាដើម្បីឲ្យទស្សនីយភាពវាកាន់តែល្អមើលអញ្ចឹងណាហ្នឹងហើយប៉ុន្តែហ្នឹងហើយកុំភ្លេចជួយ Subscribe Channel ខ្ញុំម្នាក់មួយផងដាក់សញ្ញាក្តឹងដើម្បីទទួលបាននៅខ្មោចលងបន្តទៀតហ្នឹងហើយបើសិនជាបងប្អូនណាដែលចង់ចែករំលែកសាច់រឿងមានរឿងរ៉ាវដែលចង់ចែករំលែកអីអាចចុចតាម link Telegram ដែលនៅខាងក្រោម description នេះបានហើយខ្ញុំនឹង pin នៅក្នុង comment មួយទៀតដើម្បីបងប្អូនបានឃើញអញ្ចឹងណាហើយចង់ចែករំលែកអីគឺចុចតាម link មកដល់ Telegram របស់ admin ហើយអញ្ចឹងក៏ផ្ដល់សាច់រឿងឲ្យ admin មក admin នឹងធ្វើការសម្រាយសាច់រឿងហ្នឹងចែកជូនបងប្អូនទាំងអស់គ្នាសម្រាប់អញ្ចឹងណាហ្នឹងហើយអញ្ចឹងអរគុណបងប្អូនទាំងអស់គ្នាជម្រាបលាបាយបាយ